హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు పండు ఫార్మా టూర్ ఛానల్. ఈరోజు ఒక చిన్న హెల్త్ టిప్తో మీ ముందుకు వచ్చాను. ఓకే, అదేంటంటే చాలామంది ప్రతి ఒక్కరూ ఎన్నో డిసీజెస్తో బాధపడుతుంటారు, చాలా వ్యాధులతో బాధపడుతున్నా, బట్ ఆ వ్యాధితో వాళ్ళు మాత్రమే బాధపడతారు. బట్ మనం ఈరోజు డిస్కస్ చేసే దాని గురించి అయితే ఆ వ్యాధి వచ్చిన వాళ్ళకన్నా పక్కనుండే వాళ్ళు ఎక్కువ సఫర్ అవుతారు. అదేంటంటే గురక సమస్య. గురక సమస్య మీకు ఐడియా ఉంటుంది కదా, స్నోరింగ్. ఓకే, ఇప్పుడు ఈ గురక సమస్యని మనము ఎలా కంట్రోల్ చేయాలి, వితిన్ 1 మంత్లో ఈ గురక సమస్య నుంచి బయటకి ఎలా పడాలి అనే దాని గురించి డిస్కస్ చేసుకుందాం. ఓకే, అది ఎలానో చూసేద్దాం. ఓకే, మెయిన్గా గురక ఎందుకు వస్తుంది అనే దానికి వచ్చేసరికి, మామూలుగా మనం పడుకున్నప్పుడు నాలుక భాగం, నాలుక అనేది వెనక్కి వెళ్ళిపోవడం, కొండ నాలుక అంటే చిన్న నాలుక ఉంటుంది కదా, అది కూడా అంటే బ్రీతింగ్కి అడ్డుపడడం వల్ల మనకి గురక వచ్చే సౌండ్ ఎక్కువగా వచ్చే ఛాన్సెస్ ఉంటుంది. అదొకటి. బట్ మనము లేట్ నైట్, ప్రతి ఒక్కరూ లేట్ నైట్లో మీల్స్ అదే డిన్నర్ చేస్తారు కదా, 9కి 10కి వెంటనే తినేసి అట్లా పడుకుంటారు. దానివల్ల ఏమవుతుందంటే మన పొట్ట భాగం అంటే కడుపులో తిన్నది మొత్తము లంగ్స్ మీద అంటే ఊపిరితిత్తుల మీద పడుతుంది. ఆ వెయిట్ మొత్తం ఊపిరితిత్తుల మీద పడే ఛాన్స్ ఉంటుంది. ఆ పడినప్పుడు మనకి అంటే ఈ బ్రీతింగ్ అనేది అంటే ఎయిర్ శ్వాస తీసుకోవడం అనేది సగం మాత్రమే తీసుకోగలుగుతాం. అంటే మన లంగ్స్, మన ఊపిరితిత్తులు ఫుల్గా తీసుకోలేవు శ్వాసని. అప్పుడు ఏమవుతుందంటే ఈ పొట్టలో అనేది ఫుడ్ మొత్తం మనకి ఆ ప్రెషర్ మొత్తం లంగ్స్ మీద పడడం వల్ల మనము డైరెక్ట్గా బ్రీతింగ్ అనేది ఫ్రీగా తీసుకోలేకపోతాం. దాని వలన అదొకటి, మనము నాలుక మొత్తం వెనక్కి పోయేసి మౌత్ ఓపెన్ అయ్యి మనకు కొండ నాలుక కూడా అడ్డం పడడం వల్ల మనకి సౌండ్ ఎక్కువ వచ్చే ఛాన్సెస్ ఉంటుంది. దీనివల్ల గురక అనేది వస్తుంది. ఓకే, సో మనం దీంట్లో ఆ గురకను కంట్రోల్ చేయాలంటే ఏం చేయాలంటే ఎర్లీ డిన్నర్ అంటే ఈవినింగ్ 6:30 అంతా మనము 6 to 6:30 లోపే మనము డిన్నర్ కంప్లీట్ చేసేసేయాలి. అది కూడా డిన్నర్ మనం 6 to 6:30 లోపే డిన్నర్ కంప్లీట్ చేయాలి. అది కూడా ఫ్రూట్స్ ఏవైతే ఉంటాయో ఫ్రూట్స్ ఎక్కువగా ప్రిఫర్ చేస్తే కంపల్సరీగా మంచి బెస్ట్ రిజల్ట్ అయితే వచ్చే ఛాన్స్ ఉంటుంది. ఫ్రూట్స్ ఏవో ఒక ఫ్రూట్స్, ఒక ఆరెంజ్ కావచ్చు, బనానా కావచ్చు, యాపిల్ కావచ్చు, మీకు ఏవి అవైలబిలిటీలో ఉంటే ఆ ఫ్రూట్స్ తినేస్తే తొందరగా డైజెషన్ అయ్యేసి మనకి మంచి న్యూట్రిషన్ వచ్చే ఛాన్సెస్ ఉంటుంది. నువ్వు 4 ప్లేట్లు రైస్ తీసుకున్న ఒకటే, ఏదో ఒక 2-3 పళ్ళు తీసుకున్నా కూడా ఒకటే. ఓకేనా? దీని ద్వారా మనం పడుకునేసరికి 9కి అంతా నిద్రపోయేసరికి ఆ టయానికి మంతగా అంటే డైజెషన్ అయిపోయేసి మనకి ఎనర్జీ ఉంటుంది. ఒకవేళ మరీ కూడా మీకు ఆకలిగా అనిపిస్తే ఏం చేయాలంటే ఒక గ్లాస్ వాటర్లో, వామ్ వాటర్లో మనము కొంచెం తేనె వేసేసుకొని అట్లా కలుపుకొని తాగేస్తే మీకు ఆకలిగా అనిపించదు. ఓకే, ఇది వచ్చేసి కంపల్సరీగా బాగా వర్క్ చేస్తుంది గురక సమస్య నుంచి బయటపడాలంటే. అదే ఎవరైతే లావు తగ్గాలనుకుంటారో వాళ్ళకు కూడా ఈ చిట్కా బాగా వర్క్ చేస్తుంది. ఓకే, మెయిన్ గురక ఎందుకు వస్తుందని అర్థమైంది మీకు. మనం హెవీ ఫుడ్ తీసుకోవడం వల్ల ఆ ఫుడ్ మొత్తం మనకి అంటే లంగ్స్ పైన ప్రెషర్ ఎఫెక్ట్ చూపించడం వల్ల కంప్లీట్గా మనకి లంగ్స్ బ్రీతింగ్ సరిగా లేక ఆ సౌండ్ అనేది మనకు అలా వస్తుంది. దీని ద్వారా వాళ్ళకి మనం అడిగినాం అనుకో, ఏంది స్వామి నువ్వు అంత లేపి గురక పెడతావు ఏంది అని అడిగితే వాళ్ళు నేనెప్పుడు పెట్టాను, నువ్వు కావాలని చెప్తాను అంటారు. వాళ్ళ నంబర్, ఎందుకంటే వాళ్ళకి తెలిసినప్పుడు ఆ గురక రాదు కదా. దాని ద్వారా వాళ్ళకన్నా పక్కన ఉండే వాళ్ళే చాలా సఫర్ అవుతారు. ఓకే, ఈ టిప్ మొత్తం మీ ఫ్రెండ్స్ కానీ, మీ ఇంట్లో వాళ్ళ పేరెంట్స్ కానీ ఎవరైనా ఇట్లా గురక సమస్య నుంచి బాధపడుతుంటే వాళ్ళకి చెప్పి వాళ్ళతో చేయించండి. వితిన్ 1 మంత్లో బెస్ట్ రిజల్ట్ వస్తుంది. కంపల్సరీగా బాగా వర్క్ చేస్తుంది. మీరు చేయాల్సిందంతా ఏంటంటే ఈవినింగ్ డిన్నర్, మీరు ఫ్రూట్స్ అంటే అందరికీ విలేజెస్లో ఫ్రూట్స్ అవైలబిలిటీలో ఉండవు కాబట్టి మీరు ఏదైతే తింటారో ఈవినింగ్ తొందరగా ఎర్లీగా 6 to 6:30 లోపే తినేసి మీరు 10 వరకు అది బాగా డైజెషన్ వేసి ఎంతో కొంత డైజెషన్ అయిపోతుంది, కొంచెం ఫ్రీగా ఉంటుంది. ఆ స్టమక్ ఫ్రీగా ఉండడం వల్ల మన బ్రీతింగ్ కూడా లంగ్స్ మొత్తం బ్రీతింగ్ చేసేసుకొని శ్వాస తీసుకొని ఫ్రీగా గాలిని వదలడం, పీల్చుకోవడం జరగడం వల్ల గురక అనేది రాదు. ఓకేనా? మెయిన్ వచ్చేసి ఈ గురక సమస్య నుంచి తగ్గించడానికి ఎర్లీగా ఫుడ్ తీసుకోవాలి. అదేవిధంగా లావు ఉండే వాళ్ళకి ఏమవుతుందంటే వాళ్ళు బ్రీతింగ్ తీసుకోవడం చాలా కష్టంగా ఉంటుంది. వాళ్ళకు కూడా ఈ ఫ్రూట్స్ తీసుకోవడం వల్ల వాళ్ళు లావు కూడా తగ్గేసి బ్రీతింగ్ కూడా బాగుంటుంది. ఓకేనా? చాలా సింపుల్. ఓకే, మీరు ఫాలో అవ్వండి, మంచి రిజల్ట్ వస్తే. ఓకే.
రిజల్ట్ అయితే వస్తుంది. ఓకే, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. మీరు బెల్ ఐకాన్ని క్లిక్ చేయడం ద్వారా మేము అందించే మరిన్ని హెల్త్ టిప్స్ వీడియోస్ మీ నోటిఫికేషన్లో వస్తాయి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.